కొండలపై యుగరక్షకుడిగా వెలసిన ఉగ్ర నరసింహ. సింహముఖ తేజస్సులో సత్య విజయం ప్రతిఫలించింది. ప్రహ్లాద భక్తి రాగంలో పరమ కరుణ పరుచుకుంది. గర్జనాద ఘోషల్లో ఘన రక్షణ వెల్లి విరిసింది. శంఖ చక్ర కాంతుల్లో శాశ్వత మంగళ మెరిసిపోయింది. తులసిదళ పరిమళాల్లో తీయని భక్తి వికసించింది. దీపహారతి జ్యోతుల్లో దివ్య ప్రకాశం తేలిపోయింది. భక్తజన ప్రార్థనల్లో భరోసా చైతన్యం వెలిగిపోయింది. పుష్ప సమర్పణ అందాల్లో పుణ్య సౌరభం పరుచుకుంది. గర్భగుడి ప్రశాంతతలో గర్నమ్మకం నిలిచిపోయింది. సంధ్యాధ్యాన మౌనల్లో సత్య చింతన మేల్కొన్నది. వేద ఘోషనాదాల్లో విశ్వ సత్యం ప్రతిధ్వనించింది. పాద ప్రదక్షిణ వినయంలో పరిపక్వ సమర్పణ పెరిగిపోయింది. చందన గంధ పరిమళాలలో చల్లని ఆనందం పరుచుకుంది. పవిత్ర తీర్థ చల్లదనంలో పరమశాంతి నిలిచిపోయింది. ఆలయ ఘంట గంభీరంలో ఆధ్యాత్మిక వెలుగు మేల్కొన్నది. రాత్రి సంకీర్తన తరంగాల్లో రసానుభూతి వెల్లి విరిసింది. నవరత్నాభరణ తేజస్సులో ననవంగళం మెరిసిపోయింది. భక్త కన్నీటి ప్రార్థనల్లో భావ పవిత్రత ప్రతిఫలించింది. మంగళవాద్యనాదాలో మహిమానుభూతి పొంగిపోయింది. పూల తోరణ అందాలో పుణ్య సంస్కృతి పరుచుకుంది. సహజ గాలి స్పర్శల్లో సౌఖ్య భావం నిలిచిపోయింది. నిసల ధ్యాన తరంగాల్లో నిర్మల చైతన్యం లభించింది. దివ్య కటాక్ష కరుణలో దుఃఖ ఛాయలు కరిగిపోయాయి. నీ ఉగ్ర తేజస్సుతో నా భయాలు తొలగిపోవాలి. నీ దివ్య కరుణతో నా జీవితం రక్షితమవ్వాలి. నీ పవిత్ర సన్నిధిలో నా కుటుంబం సుఖించాలి. నీ ఆశీస్సుల వెలుగులో నా హృదయం ప్రశాంతమవ్వాలి. నీ నరసింహనామంతో నా భక్తి అఖండంగా నిలవాలి.
యాదగిరి గుట్టలపై యుగ